ప్రెగ్నెన్సీలో కొంతమంది మదర్స్ దగ్గుతో ఇబ్బంది పడుతూ ఉంటారు. వీటికి కారణాలు ఏమై ఉండొచ్చు? ఎలర్జీస్, ఇన్ఫెక్షన్స్ లైక్ కోల్డ్, గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లక్స్ అంటే కడుపులోని కంటెంట్స్ గొంతులోకి రావడం వల్ల, లేదా వీళ్ళకి ప్రీ ఎగ్జిస్టింగ్గా ఆస్తమా, రేర్లీ హార్ట్ డిసీజెస్ ఉన్నప్పుడు. సో ఇందులో మనం గుర్తుంచుకోవాల్సింది ఏంటంటే ఓవర్ ద కౌంటర్ కాఫ్ సిరప్స్ మనం తీసుకోకూడదు. ఎందుకంటే మోస్ట్ ఆఫ్ ద కాఫ్ సిరప్స్ అనేవి ప్రెగ్నెన్సీలో హార్మ్ఫుల్ కాబట్టి. అయితే మనం ఇంటి రెమెడీస్ ఇంట్లో ఏం చేయొచ్చు? ఎక్కువగా రెస్ట్ తీసుకోవడము, నీళ్లు బాగా తాగడము, వేడి నీళ్ళతో సాల్ట్ వాటర్ గార్గ్లింగ్ చేయడము, సలైన్ నెబులైజేషన్స్ తీసుకోవడము, ఇలాంటివి చేయొచ్చు. మీరు డాక్టర్ని ఎప్పుడు కలవాలి అని అంటే మీకు కాఫ్తో పాటు కోల్డ్, ఫీవర్, బాడీ పెయిన్స్ ఎక్కువగా ఉన్నాయి, లేదా కాఫ్తో కఫం వస్తుంది అన్నప్పుడు మీ డాక్టర్ని కాంటాక్ట్ చేయాల్సి ఉంటుంది.